అండి వెల్కమ్ టు మై ఛానల్ ఈ రోజు నేను మీకు ఈ వీడియోలో చెప్తున్నాను 7th క్లాస్ మ్యాథ్స్ లో కాంగ్రుయెన్సీ ఆఫ్ ట్రయాంగిల్స్ 8th చాప్టర్ అండి ఎక్సర్సైజ్ 4 చెప్తున్నాను దాంట్లో ఇప్పటివరకు నేను సైడ్ సైడ్ సైజ్ క్రైటీరియన్ అండ్ సైడ్ సైడ్ యాంగిల్ క్రైటీరియన్ అండ్ యాంగిల్ యాంగిల్ సైడ్ క్రైటీరియన్ యాంగిల్ యాంగిల్ సైడ్ క్రైటీరియా అని ఇంకేమంటాం మనం యాంగిల్ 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 క్రైటీరియన్ అని కూడా అంటాము ఇప్పుడు రైట్ యాంగిల్ హైపోటెనియస్ సైడ్ కాంగ్రుయెన్స్ చెప్తున్నాను రైట్ యాంగిల్ అంటే ఏంటి మనకి 90 డిగ్రీస్ ఉంటుంది ఓకే 90 డిగ్రీస్ ఉండాలి ట్రయాంగిల్ ఓకే అండ్ 1 ఇక్కడ ఇదేంటి ఇది హైపోటెనియస్ इदेमो राइट एंगल ट्रायंगल इदेंता 90 डिग्रीस उंटुंदी एंड वन साइड ओके इकड़ा वन साइड हाइपोटेनियस एंड राइट एंगल ट्रायंगल उंटुंदी इदेंटंटे राइट एंगल हाइपोटेनियस साइड कांग्रुएंस अंटार दीनी मनम राइट एंगल हाइपोटेनियस साइड कांग्रुएंस अनी चूपिस्तां ओके इप्पुडु एक्सरसाइज 4 नेनु चेप्तां चूडंडी Exercise 4 lo first one which congruence criterion do you see use in the following annaru okay ikkada ichina questions lo manam ye criterion ni observe chestunnam chustunnam anedi rayali ikkada first one chudandi manaki em ichadu given ac is equals to df ac is equals to df ab is equals to da ab is equals to da and bc is equals to ef అంటే ఇక్కడ మనకి ఏమ ఇచ్చాడు 3 సైడ్స్ ఇచ్చాడు అవునా 3 సైడ్స్ ఉంటే ఏంటిది సైడ్ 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 క్రైటీరియన్ ఫస్ట్ ఆన్సర్ అంతే సింపుల్ సెకండ్ వన్ ఇక్కడ zx rp zx rp అండ్ rq rq zy ఓకే అండ్ ఇక్కడ యాంగిల్ prq p आर क्यू अंटे यांगि एक्स जेड वै अंटे इकड़ा यांगि सिंपल एम ले टू साइड्स इच्छा वन यांगि इच्छा अरे साइड साइड यांगि क्लियर रायें नेनु शॉर्टकट रास्तुन्नानु क्राइटेरियन अंते इकड़ थर्ड वन चूडंडी गिवन यांगि एम एल एन नियरली इक्वल्स टू यांगि एफ जी हेच ओके ऐंगल एम एल एन नियरली इक्वल्स टू ऐंगल एफ जी हेच एंड ऐंगल एन एल एम नियरली इक्वल्स टू ऐंगल जी एफ हेच टू ऐंगल्स इच्छाडु एंड एम एल इज इक्वल्स टू एफ जी एम एल इज इक्वल्स टू एफ जी अनेदि ओक साइड टू ऐंगल्स एंड वन साइड अंटे एंटी ऐंगल ऐंगल साइड क्राइटेरियन अंते ओकेना नेक्स्ट फोर्थ वन इक्कड चूडंडी फोर्थ वन एम इच्छाडु Given EB is equals to DB and AE is equals to BC. Ikkada angle A is equals to angle C is equals to 90 degrees annadu. Manaki enti 90 degrees undi. Idemo hypotenuse. Okay. Inkokati side. Ante ikkada idi side. One side, one hypotenuse, one राइट एंगल सो इदेंटी राइट एंगल हाइपोटेनियस साइड क्राइटेरियन अने अर्थम ओके क्लियर गा फुल गा रासुकोंडी नेनु शॉर्ट कट लो रासानु सेकंड वन चूडंडी यू वांट टू शो दट ट्रायंगल एआरटी नियरली इक्वल्स टू ट्रायंगल पीईएन अयिते दींट्लो फर्स्ट वन इफ यू हैव टू यूज साइड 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 क्राइटेरियन देन यू नीड टू शो अंटे इकड़ा टू ट्रायंगल्स इच्छाडु एआरटी एंड पीईएन ट्रायंगल्स लो मनम साइड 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 क्राइटेरियन नी चूपिंचाली अनुकुंटे इकड़ एआर इज इक्वल्स टू एम अवुतुंदी अन्नाडु इकड़ एआर इज इक्वल्स टू एम अवुतुंदी पीई सेकंड वन आरटी इज इक्वल्स टू ईएन ओके अंड एटी इज इक्वल्स टू pn ఇది సైడ్ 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 క్రైటీరియన్ అయితే ఇక్కడ ఇంకొకటి ఇఫ్ ఇట్ ఇస్ గివెన్ దట్ యాంగిల్ t ఈక్వల్స్ టు యాంగిల్ n అండ్
you are to use side angle side criterion you need to have annadu ante oka vela idi side angle side ante two sides untai okati angle untundi kada ikkada angle thanu ichesadu already entidi angle t and angle n ichesadu aithe manaku inkem kavali you need to have ante inka manaku inkem undali ikkada two sides undali kada aithe r t is equals to em avutundi en and pn is equals to at ikkada manam సైడ్ యాంగిల్ సైడ్ లో ఏం తీసుకుంటాం ఇక్కడ ఏ సైడ్స్ ని తీసుకుంటే యాంగిల్ ఫామ్ అవుతుందో ఆ సైడ్స్ ని మనం తీసుకుంటాం సైడ్స్ లో ఓకే అండ్ థర్డ్ వన్ ఇఫ్ ఇట్ ఇస్ గివెన్ దట్ AT ఇస్ ఈక్వల్స్ టు PN AT ఇస్ ఈక్వల్స్ టు PN అండ్ యు ఆర్ టు యూస్ యాంగిల్ సైడ్ యాంగిల్ క్రైటీరియన్ యు నీడ్ టు హావ్ అన్నాడు అంటే ఒకవేళ యాంగిల్ సైడ్ యాంగిల్ క్రైటీరియన్ ని యూస్ చేస్తే AT ఈజ్ ఈక్వల్స్ టు PN ఓకే అంటే టూ యాంగిల్స్ వన్ సైడ్ కదా ఇక్కడ మనకు ఆల్రెడీ సైడ్ ఇచ్చాడు ఏంటిది అది AT ఈజ్ ఈక్వల్స్ టు PN అని ఇచ్చాడు మనకు కావాల్సిన ఏంటి యాంగిల్స్ కదా అప్పుడు యాంగిల్స్ ఏమేమి తీసుకుంటాం యాంగిల్ ఏ మనకి ఇక్కడ ఈ సైడ్ ఇచ్చాడు కాబట్టి ఇక్కడ యాంగిల్ ఏ ఈజ్ ఈక్వల్స్ టు యాంగిల్ P తీసుకుంటాం మనకి ఇక్కడ ఎక్కడైతే యాంగిల్ ఫామ్ అవడానికి టూ సైడ్స్ ని తీసుకుంటాము సారీ ఇక్కడ టూ యాంగిల్స్ ఎక్కడైతే ఫామ్ అవుతాయో ఇక్కడ యాంగిల్ పి సైడ్ ఏంటి ఈ సైడ్స్ తీసుకునేది ఇక్కడనే కదా యాంగిల్స్ ఫామ్ అయ్యేది అప్పుడు యాంగిల్ ఏ ఇస్ ఈక్వల్స్ టు యాంగిల్ పి అవుతుంది ఓకే నెక్స్ట్ యాంగిల్ టి ఇస్ ఈక్వల్స్ టు యాంగిల్ ఎన్ అవుతుంది ఓకే నెక్స్ట్ థర్డ్ వన్ చూడండి యు హావ్ టు షో దట్ triangle AMP nearly equals to triangle AMQ triangle A and AMP nearly equals to triangle AMQ aithe in the following step in the following proof supply the missing reasons annadu ikkada PM is equals to QM idantha meer observe cheyadam pakkaku vedithe manaki ikkada em ichadu steps ikkada 2 సైడ్స్ ఇచ్చాడు అవునా అంటే ఇంకొకటి కూడా ఏముంటుంది సైడ్ ఉంటుంది మనం ఇక్కడ ఏం క్రైటీరియన్ ఇదేంటిది సైడ్ ఓకే పిఎం అనేది అండ్ క్యూఎం అనేది ఒక సైడ్ ఇక్కడ యాంగిల్ ఇచ్చాడు యాంగిల్ పిఎంఏ యాంగిల్ యాంగిల్ పిఎంఏ ఇక్కడ ఒక ఇదొకటి యాంగిల్ ఫామ్ అవుతుంది ఇక్కడ మనకి ఏం ఫామ్ అవుతుంది యాంగిల్ సో ఇక్కడ యాంగిల్ అవుతుంది నెక్స్ట్ ఏఎం ఇస్ ఈక్వల్స్ టు ఏఎం అంటే కామన్ ఏంటి ఇక్కడ కామన్ సైడ్ ఓకే ఏఎం అనేది కామన్ సైడ్ రెండింటికి ఒకటే సైడ్ ఉంది కాబట్టి ఇది కామన్ సైడ్ నెక్స్ట్ ఫోర్త్ వన్ ట్రయాంగిల్ ఏఎంపి నియర్లీ ఈక్వల్స్ టు ట్రయాంగిల్ ఏఎంక్యూ ఏఎంపి నియర్లీ ఈక్వల్స్ టు ఏఎంక్యూ అంటే ఏమవుతుంది ఇక్కడ మనకి ఏమున్నాయి టూ సైడ్స్ ఉన్నాయి అండ్ వన్ యాంగిల్ ఉంది ఇది ఏ క్రైటీరియన్ సైడ్ యాంగిల్ సైడ్ క్రైటీరియన్ ఓకే అర్థమైంది కదా ఇప్పుడు ఫోర్త్ వన్ చూడండి ఇన్ ట్రయాంగిల్ ఏబిసి కామా దీంట్లో యాంగిల్ ఏ 30 డిగ్రీస్ యాంగిల్ బి 40 డిగ్రీస్ యాంగిల్ సి 110 డిగ్రీస్ అండ్ ఇన్ ట్రయాంగిల్ పిక్యూఆర్ యాంగిల్ పి 30 డిగ్రీస్ యాంగిల్ క్యూ 40 డిగ్రీస్ యాంగిల్ ఆర్ ఈజ్ ఈక్వల్స్ టు 110 డిగ్రీస్ ఏ స్టూడెంట్ సేస్ that triangle ABC nearly equals to triangle PQR by A angle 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 congruence criterion is he justified why or why not annadu okay ikkada em annadu ante two triangles with the same angles ante ikkada two triangles lo common ఆర్ కరెస్పాండింగ్ యాంగిల్స్ ఉన్నాయి అయితే ఇక్కడ ట్రయాంగిల్ ఏబిసి నియర్లీ ఈక్వల్స్ టు ట్రయాంగిల్ పిక్యూఆర్ బై ఈ క్రైటీరియన్ ప్రకారం ట్రయాంగిల్ ఏబిసి ఈక్వల్స్ టు ట్రయాంగిల్ పిక్యూఆర్ అని చెప్తున్నాడు అయితే అతను చెప్పింది నిజమేనా అయితే ఎందుకు అయితే ఎందుకు కాకపోతే ఎందుకు కాదు అని అడిగాడు అయితే నేను మీకు ఇక్కడ ఇంతకుముందు ఎక్సర్సైజ్ 3లో ఒక ప్రాబ్లం చెప్పాను టూ ట్రయాంగిల్స్ ఇచ్చారు మనము యాంగిల్ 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 యూస్ చేయాలన్నా కూడా
ఈ క్రైటీరియన్ యూజ్ చేయాలన్నా కూడా కంపల్సరీ మనకు ఒక సైడ్ ఉండాలి. సమ్టైమ్స్ సమ్టైమ్స్ సైడ్ అవసరం లేదు, సైడ్ అవసరం లేకుండా కానీ అప్పుడు టూ ట్రయాంగిల్స్ సేమ్ ఉంటే ఓకే. సమ్టైమ్స్ ఇట్ ఈస్ నాట్ పాసిబుల్. సో మనం ఇక్కడ దీనికి ఏమని రాస్తామంటే ఆన్సర్ వి కాంట్ సే, మీరు రాసుకోండి ఓకే నోట్స్లో, వి కాంట్ సే ట్రయాంగిల్ ఏబిసి ఈజ్ నియర్లీ ఈక్వల్స్ టు ట్రయాంగిల్ పీక్యూఆర్. ఎందుకంటే వెన్ ద కరస్పాండింగ్ యాంగిల్స్ ఆర్ ఈక్వల్ బట్ కెన్ సే దట్ ద ట్రయాంగిల్స్ ఆర్ సిమిలర్. ఏంటంటే కరస్పాండింగ్ యాంగిల్స్ ఆర్ ట్రయాంగిల్స్ ఆర్ ఈక్వల్ బట్ చూడడానికి ఆ రెండు ట్రయాంగిల్స్ సేమ్ గానే ఉంటాయి బట్ యాంగిల్స్ సేమ్ గా ఉండాలని లేదు కదా, అంతే అక్కడ మీనింగ్. ఓకే నెక్స్ట్ ఫిఫ్త్ వన్ చూడండి. ఇన్ ద ఫిగర్ ద టూ ట్రయాంగిల్స్ ఆర్ కాంగ్రియంట్ అండ్ ద కరస్పాండింగ్ పార్ట్స్ ఆర్ మార్క్డ్. వీ కెన్ రైట్ ట్రయాంగిల్ ఆర్ ఏటీ నియర్లీ ఈక్వల్స్ టు ఏంటి అన్నాడు. అంటే ట్రయాంగిల్ ఆర్ ఏటీ ఈజ్ ఈక్వల్స్ టు ఏంటి, ఇక్కడ టూ ట్రయాంగిల్స్ ఇచ్చాడు అండ్ సైడ్ ఇది సైడ్ వన్ సైడ్ వన్ అండ్ సైడ్ టూ సైడ్ టూ, అనదర్ వన్ ఇక్కడ యాంగిల్ ఇచ్చాడు. మనం ఇక్కడ ట్రయాంగిల్ ఆర్ ఏటీ అని రాసినప్పుడు ఇంకొక ట్రయాంగిల్ని మనం ఏమని రాస్తాం, ట్రయాంగిల్ ఇక్కడ ఏం తీసుకున్నాం డబ్ల్యూ, తర్వాత ఇక్కడ ఏ తీసుకున్నాడు అంటే మనం కూడా దీన్ని తీసుకోవాలి, ఈ సైడ్ని తీసుకోవాలి, అప్పుడు ట్రయాంగిల్ తర్వాత ఇంకొకటి ఏంటి ఓ అవుతుంది, తర్వాత డైరెక్ట్గా మిగిలింది ఏంటి ఎన్, ఇంతే సింపుల్. ఓకే నెక్స్ట్ సిక్స్త్ వన్ కంప్లీట్ ద కాంగ్రియన్స్ స్టేట్మెంట్ అన్నాడు. సేమ్ ఇంతకు ముందు లాగానే కంప్లీట్ ద కాంగ్రియన్స్ స్టేట్మెంట్, ఇక్కడ టూ ట్రయాంగిల్స్ అది మనం కంప్లీట్ చేయాలి. ట్రయాంగిల్ ఏబిసి ఈజ్ ఈక్వల్స్ టు మనం ఏమని రాస్తాం, ఏబిసి ఈజ్ ఈక్వల్స్ టు ఏబిసి అంటే సేమ్ ఏబిటి అంతే, ఏబిటి ఇక్కడ నుండి ఇక్కడ వరకు తీసుకోవడం కామన్ ఎందుకంటే ఇది కామన్ సైడ్. తర్వాత ఏం తీసుకున్నాం, ఇది సెకండ్ సైడ్, ఇక్కడ కూడా సెకండ్ సైడ్ టి అంతే. ఓకే దిస్ ఇస్ ద ఫస్ట్ ఫిగర్, ది సెకండ్ ఫిగర్ ఏంటి ట్రయాంగిల్ క్యూఆర్ఎస్ ఈజ్ ఈక్వల్స్ టు ఏంటి, ట్రయాంగిల్ క్యూఆర్ఎస్ నియర్లీ ఈక్వల్స్ టు క్యూఆర్ సారీ క్యూఆర్ఎస్ అంటే సైడ్ వన్ సైడ్ ఇవి టూ సైడ్స్ సేమ్ ఎందుకంటే ఇక్కడ సైడ్ సైడ్ యాంగిల్ ఇచ్చాడు కాబట్టి. ఓకే క్యూఆర్ఎస్ ఇక్కడ క్యూఆర్ఎస్ అంటే ఏమని తీసుకుంటాం దీన్ని మనం, టి పి క్యూ అని తీసుకుంటాం. ఓకే టిపిక్యూ ఇక్కడ మనం ఫస్ట్ తీసుకున్నాం కాబట్టి ఇక్కడ కూడా ఫస్టే తీసుకోవాలి కదా, ఫస్ట్ సైడే తీసుకోవాలి కదా. ఫస్ట్ ఏమని తీసుకున్నాం క్యూఆర్ఎస్ అని ఇచ్చాడు ఫస్ట్, మనం దీని క్యూకి బదులు ఇక్కడ టీ తీసుకోవాలి, మధ్యలో ఇది వన్ సైడ్ అని ఉంది, తర్వాత యాంగిల్ తీసుకున్నాడు, ఇక్కడ యాంగిల్ దేనికి ఉంది పి ఉంది అంటే తర్వాత వాటి మనం పి అని తీసుకున్నాం, తర్వాత మనకు రిమైనింగ్ ట్రయాంగిల్ కోసం మిగిలింది ఏంటి క్యూ, అర్థమైంది కదా. ఓకే నెక్స్ట్ సెవెంత్ వన్ ఇన్ ఏ స్క్వేర్డ్ షీట్ డ్రా ద టూ ట్రయాంగిల్స్ ఆఫ్ ఈక్వల్ ఏరియాస్ సచ్ దట్ ఫస్ట్ వన్ ద ట్రయాంగిల్స్ ఆర్ కాంగ్రియంట్ అన్నాడు. ఓకే ఒక షీ ఒక మీరు నోట్స్లో ఏం చేస్తారంటే టూ ట్రయాంగిల్స్ని ఇలా అంటే సేమ్ సైడ్స్ సేమ్ మెజర్మెంట్స్ తోటి తీసుకోండి. ఓకే తీసుకున్న తర్వాత డ్రా చేయండి, డ్రా చేసిన తర్వాత ఫస్ట్ క్వశ్చన్ ఏంటి, ద ట్రయాంగిల్స్ ఆర్ కాంగ్రియంట్ అంటే ఎస్, ఓకే అవును. తర్వాత ద ట్రయాంగిల్స్ ఆర్ నాట్ కాంగ్రియంట్, ఇప్పుడు సేమ్ మనం తీసుకున్న తర్వాత డ్రా ద ట్రయాంగిల్స్ ఈక్వల్ ఏరియాస్, ఈక్వల్ ఏరియాస్ ఉన్న ట్రయాంగిల్స్ని డ్రా చేయమన్నాడు. ఇప్పుడు ఈ ఏరియా ఈ ఏరియా ఈ ఏరియా
దీనికి ఇటువైపు ఏరియా, దీనికి ఇటువైపు ఏరియా, దీనికి ఇటువైపు ఏరియా, సేమ్ ఏరియాస్. ఇలాంటి ట్రయాంగిల్స్ ని మనం డ్రా చేసినాం. డ్రా చేసిన తర్వాత ఫస్ట్ క్వశ్చన్ ఏమన్నాడంటే ద ట్రయాంగిల్స్ ఆర్ కాంగ్రియంట్. అవునా? ఎస్, అవును. తర్వాత మళ్ళీ దానికి ఏమన్నాడంటే ద ట్రయాంగిల్స్ ఆర్ నాట్ కాంగ్రియంట్. అంటే ఏంటి, ఇవి నాట్ కాంగ్రియంటా? కాదు, ఇవి కాంగ్రియంటే. సో దిస్ ఈజ్ సెకండ్, దానికి నో అని రాయండి. ఓకే. అండ్ వాట్ కెన్ యూ సే అబౌట్ దేర్ పెరిమీటర్స్ అన్నాడు. మనం వీటి యొక్క పెరిమీటర్స్ గురించి మనం ఏం చెప్తామని అడిగాడు. అంటే మనం ఏం చెప్తాం, ద బోత్ ట్రయాంగిల్స్ ఆర్ హ్యావ్ సేమ్ పెరిమీటర్స్. ఓకే, అంతే. నెక్స్ట్ ఎయిత్ వన్ చూడండి. ఇఫ్ ట్రయాంగిల్ ఏబీసీ అండ్ ట్రయాంగిల్ పీక్యూఆర్ ఆర్ టు బి కాంగ్రియంట్, నేమ్ వన్ అడిషనల్ పేర్ ఆఫ్ కరస్పాండింగ్ పార్ట్స్, వాట్ క్రైటీరియన్ డిడ్ యూ యూజ్ అన్నాడు. ఓకే, ఇక్కడ ట్రయాంగిల్ ఏబీసీ అండ్ ట్రయాంగిల్ పీక్యూఆర్ కాంగ్రియంటా అన్నాడు. అవునా, కాంగ్రియంటా కాదా? అవును, దిస్ ఈజ్ కాంగ్రియంట్. ఇప్పుడు ఈ ట్రయాంగిల్ని సేమ్ దీనిలాగానే, ఈ ట్రయాంగిల్ని దీనిలాగా డ్రా చేస్తే సేమ్ ఉంటాయి కదా. అండ్ సేమ్ ఇక్కడ 90 డిగ్రీస్ ఉంది, ఇక్కడ ఒకటి యాంగిల్ ఉంది. అండ్ దీంట్లో ఇంకా ఏముంది అన్నాడు, నేమ్ వన్ అడిషనల్ పేర్ ఆఫ్ కరస్పాండింగ్ అన్నాడు. ఓకే, దీంట్లో ఏమేమి దాగున్నాయి అండ్ వాట్ ఈస్ ద క్రైటీరియన్ డిడ్ యూ యూజ్ అన్నాడు. ఇందులో ఉన్న క్రైటీరియన్ ఏంటంటే రైట్ యాంగిల్ హైపోటేనియస్ సైడ్. ఓకే, మనం దీన్ని ఏమని రాయొచ్చు, ట్రయాంగిల్ ఏబిసి ఇప్పుడు దీన్ని మనం ఇంకొకలాగా కూడా రాసుకోవచ్చు. ఇక్కడ మనకి సింబల్ ఇచ్చాడు కాబట్టి మనం దీన్ని 90 డిగ్రీస్ అని అనుకున్నాం. అంటే ఇప్పుడు దీన్ని 90 డిగ్రీస్ అంటే ఇదేంటిది, ఇంకొక యాంగిలే కదా. అవునా, ఇప్పుడు దాన్ని మనం ఇంకొకటి ఎలా రాయొచ్చు, యాంగిల్ యాంగిల్ సైడ్ లాగా కూడా రాయొచ్చు కదా, ఇదే ప్రాబ్లమ్ని. ఓకే, దీనిలో ఉన్నదేమో రైట్ యాంగిల్ హైపోటేనియస్ సైడ్, బట్ మనం ఇంకొకటి దీంట్లో ఏమని రాయొచ్చు అంటే యాంగిల్ యాంగిల్ సైడ్ క్రైటీరియన్ ఆఫ్ కాంగ్రియన్స్ కూడా అని మనం దాన్ని కూడా యూజ్ చేయొచ్చు. ఎలా, ఇక్కడ యాంగిల్ యాంగిల్ సైడ్ కూడా ఉంది, యాంగిల్ బి అండ్ యాంగిల్ సి దగ్గర ఉంది. మనం ఇందులో సైడ్స్ ఏమని రాసుకోవచ్చు, బీసీ ఈజ్ ఈక్వల్స్ టు క్యూఆర్ ఏ రూల్ ప్రకారం, యాంగిల్ యాంగిల్ సైడ్ రూల్ ప్రకారం, క్రైటీరియన్ ప్రకారం. ఇంకొకటి ఏంటి, ఏబి ఈజ్ ఈక్వల్స్ టు పీక్యూ సేమ్ యాజ్ ఇట్ ఈజ్ ఏ యాంగిల్ యాంగిల్ సైడ్ క్రైటీరియన్ ప్రకారం. ఇంకొకటి ఏంటి, ఏసీ ఈజ్ ఈక్వల్స్ టు పిఆర్ ఏసీ ఈజ్ ఈక్వల్స్ టు పిఆర్ ఇది కూడా యాంగిల్ యాంగిల్ సైడ్ క్రైటీరియన్ ప్రకారం. అంటే మనం వీటన్నింటినీ కూడా సైడ్స్ లాగా తీసుకోవచ్చు. ఓకే, బీసీని తీసుకోవచ్చు సైడ్ లాగా, అంటే అప్పుడు ఇక్కడ ఇంకొక యాంగిల్ ఫామ్ అవుతుంది కదా. వీటన్నింటినీ కూడా మనం సైడ్ లాగా తీసుకోవచ్చు. ఓకే, నెక్స్ట్ నైన్త్ వన్ చూడండి. ఎక్స్ప్లెయిన్ అండ్ వై అన్నాడు. ట్రయాంగిల్ ఏబిసి ఈజ్ నియర్లీ ఈక్వల్స్ టు ట్రయాంగిల్ ఎఫ్ఈడి. ఓకే, ట్రయాంగిల్ ఏబిసి నియర్లీ ఈక్వల్స్ టు ట్రయాంగిల్ ఎఫ్ఈడి. దీంట్లో మనకి ఏమేమి ఉన్నాయి, యాంగిల్ బి ఈజ్ ఈక్వల్స్ టు యాంగిల్ ఈ ఉన్నాయి. ఇదంతా మనకి 90 డిగ్రీస్ ఉన్నాయి. అవునా, అండ్ ఇప్పుడు ఈ రెండు ఈక్వల్ అయినప్పుడు ఈ రెండు ఈక్వల్ కదా. ఓకే, అప్పుడు మనకి ఇక్కడ ఏమవుతుంది, ఇక్కడ యాంగిల్ ఉంటే ఇక్కడ కూడా యాంగిల్ ఉన్నట్టే కదా. అప్పుడు యాంగిల్ ఏ ఇస్ ఈక్వల్స్ టు యాంగిల్ ఎఫ్ అవుతుంది. ఓకే, ఏ రూల్ ప్రకారం, యాంగిల్ యాంగిల్ సైడ్ రూల్ ప్రకారం. ఓకే, అండ్ బీసీ ఈజ్ ఈక్వల్స్ టు డిఈ. ఓకే, ఈ సైడ్ ఈజ్ ఈక్వల్స్ టు ఈ సైడ్ సేమ్. సో దేర్ ఫోర్ ట్రయాంగిల్ ఏబిసి ఈజ్ ఈక్వల్స్ టు ట్రయాంగిల్ ఎఫ్ఈడి ఈజ్ కాంగ్రూయెంట్. అంతే. ఓకే,
దీంతో ఈ ఎక్సర్సైజ్ కూడా కంప్లీట్ అయిపోయింది, ఈ చాప్టర్ కూడా కంప్లీట్ అయిపోయింది. నా క్లాసెస్ కానీ మీకు అర్థమైతే కంపల్సరీ నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఇఫ్ ఎనీ డౌట్స్, మీకు ఏదైనా డౌట్స్ ఉంటే నాకు కామెంట్ రూపంలో చెప్పండి. అండ్ కంపల్సరీ సబ్స్క్రైబ్ చేయండి నా ఛానల్ని, ఎందుకంటే నేను చేసే ప్రతి ఒక్క వీడియో మీకే నోటిఫికేషన్ రూపంలో వస్తుంది. ఈ వీడియో కానీ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్. నేను నెక్స్ట్ వీడియోలో చాప్టర్ 9 చెప్తాను. ఓకే.